เราพาผู้ชมไปเกาะติดค่ะการประชุมประจำปีของธนาคารพัฒนาเอเชียนะคะหรือ ADB Annual Meeting 2023จัดขึ้นมาเนี่ยตั้งแต่วันที่2นะคะจนมาถึงวันนี้วันที่5พฤษภาคมนะคะที่เมืองอินชอนประเทศเกาหลีใต้ค่ะวันนี้เป็นวันสุดท้ายแล้วนะคะโดยทางด้านของคุณมนชัยวงศ์กิติไกรวันก็เกาะติดค่ะเรื่องราวของเศรษฐกิจอยู่นะคะว่าจะมีประเด็นอะไรที่น่าสนใจกันบ้างไปติดตามกันเลยค่ะคุณผู้ชมครับรายการเศรษฐกิจ Insight TNN ช่อง16เกาะติดการประชุมใหญ่ประจำปีของธนาคารพัฒนาเอเชียหรือว่า ADB Annual Meeting 2023ที่เมืองอินชอนสาธารณรัฐเกาหลีต่อเนื่องทั้งสัปดาห์ครับปิดฉากลงแล้วสำหรับการประชุมวันสุดท้าย5พฤษภาคม2566พร้อมกับโจทย์ที่ท้าทายอย่างมากสำหรับชาติสมาชิกทั้ง68ประเทศครับสำหรับการประชุมในครั้งนี้มีรัฐมนตรีว่าการกระทรวงการคลังและผู้ว่าการธนาคารกลางของชาติสมาชิกมาร่วมงานครับเรื่องใหญ่ที่เวทีนี้เน้นย้ำก็คือการรับมือและการสนับสนุนการแก้ไขปัญหาที่เกิดจากผลกระทบของการเปลี่ยนแปลงสภาพภูมิอากาศการฟื้นตัวทางเศรษฐกิจหลังจากการแพร่ระบาดของโรคโควิด-19 คลี่คลายลงรวมทั้งการเชื่อมโยงและเชื่อมต่อกับชาติสมาชิกด้วยกันเพื่อร่วมมือผลักดันการพัฒนาอย่างยั่งยืนรายการของเรามีโอกาสได้สัมภาษณ์คุณอนุชเมธา Country Director ของธนาคารพัฒนาเอเชียประจำประเทศไทยเรื่องความสำคัญของเวทีการประชุมนี้และบทบาทของ ADB ที่มีต่อประเทศไทยครับ This is obviously the venue of our ADB annual meeting where we gather together all the stakeholders of ADB from the board members to government agencies our country offices like myselfto really sort of debate about how ADB's performance is, our strategic vision, important issues that are arising, such as at this annual meeting, for example, there's a lot of focus on climate change and what ADB is planning to do to really scale up its efforts on climate finance.So that's a key area. The other area that we are also talking about is ADB's own operating model under which we are trying to make a change, which is called the new operating model or NOM, to try and respond to the emerging development challenges in our region. So we are really talking about climate finance. We are talking about the new operating model. We are talking about private sector mobilization and how we can do that.And it's really around these issues that we're having debates with the government on with many governments from Southeast Asia, especially which is my region, but also in other parts of ADB at this annual meeting. So it affords an opportunity for all of ADB to come together to have high level discussions with all our stakeholders, and that's really sort of putting it all together. That's why we are all here in Korea.สิ่งที่เป็นหัวข้อใหญ่ของการประชุมในครั้งนี้คือการเปิดตัวกองทุนการเงินนวัตกรรมใหม่เพื่อการเปลี่ยนแปลงสภาพภูมิอากาศของภูมิภาคเอเชียและแปซิฟิกหรือ IFCAP ซึ่งเป็นกองทุนสำคัญที่จะช่วยเพิ่มแรงสนับสนุนให้กับภูมิภาคในการต่อสู้กับการเปลี่ยนแปลงสภาพภูมิอากาศโดยมีพันธมิตรเริ่มต้นได้แก่เดนมาร์กญี่ปุ่นเกาหลีสวีเดนสหราชอาณาจักรและสหรัฐอเมริกาซึ่งจะช่วยค้ำประกันให้กับพอร์ตเงินกู้ที่ ADB ให้กับรัฐบาลประเทศสมาชิกและทำให้ ADB สามารถเพิ่มทุนเพื่อเร่งการกู้ยืมใหม่ให้กับโครงการต่างๆด้านสภาพอากาศด้วยเม็ดเงินที่มากขึ้นกับโมเดลเข้า1ดอลลาร์สหรัฐออก5ดอลลาร์สหรัฐมีเป้าหมายเริ่มต้นอยู่ที่ 3,000 ล้านดอลลาร์สหรัฐสำหรับการค้ำประกันและคาดว่าจะสามารถให้กู้ยืมใหม่ได้สูงถึง 1.5 หมื่นล้านดอลลาร์สหรัฐ IFCAP is trying to basically say how do we free up a lot more development capital from ADB by bringing in partners to come in and step in on the guarantees of ADB so that it releases a lot of funding for ADB to put into infrastructure which can thencatalyze a lot more funding from private sector into those projects. So we use a multiplier we call 1-to-5 under IFCAP, which is saying that if you're able to get a guarantee or a pledge from some of the donor countries with whom we're having discussions now, partner countries for IFCAP, that releases capital from ADB, which can be catalyzed 5 times into infrastructure, climate infrastructure in countries. Now, I think that's the whole point. It's the multiplier effect of IFCAP, which says,More funding available from ADB using the IFCAP facility to finance climate infrastructure all across our region.
นอกจากนี้ในการประชุมของ ADB ยังได้แถลงเปิดตัวรายงานที่เกิดจากความร่วมมือของ ADB และกลุ่มชาติอาเซียนบวก3ซึ่งมีตัวแทนจากรัฐบาลไทยคุณอาคมเติมพิทยาไพศิษฐ์รัฐมนตรีว่าการกระทรวงการคลังเข้าร่วมด้วยภารกิจของคุณอาคมที่เวที ADB Annual Meeting นี้คืออะไรเล่าเรื่องใดให้นานาชาติฟังบ้างติดตามได้จากการสัมภาษณ์พิเศษของรายการเศรษฐกิจ Insight ครับที่อินชอน2023 ADB Annual Meeting 2023เนี่ยประเทศไทยมามีข้อตกลงอะไรแล้วก็มาทำความเข้าใจอะไรก็จริงๆภารกิจที่อินชอนวันนี้นะครับก็มี2เรื่องเรื่องของการประชุมรัฐมนตรีคลังอาเซียนบวก3นะครับแล้วก็การประชุมประจำปีของธนาคารพัฒนาเอเชีย2เรื่องครับซึ่งก็อยากจะเริ่มจากตรงอาเซียนก่อนแล้วกันนะครับเพราะว่าอาเซียนก็เป็นปีที่พิเศษเพราะว่าเป็นการพบกันครั้งแรกที่พบกันโดยตัวบุคคลไม่ได้ออนไลน์นะครับซึ่งประเด็นหลักๆ ก็ในอาเซียนนั้นก็เรื่องของการทบทวนในเรื่องของภาวะเศรษฐกิจนะครับแล้วก็เรื่องของการเดินต่อไปของอาเซียนรัฐมนตรีคลังอาเซียนนะครับซึ่งหลักๆนั้นการมองเศรษฐกิจนั้นก็คงไม่แตกต่างจากที่เราเคยทราบกันคือไม่ว่าจะเป็นกองทุนการเงินระหว่างประเทศนะครับซึ่งก็เป็นผู้ที่ประมาณการเศรษฐกิจนั้นเป็นหลักซึ่งก็เห็นตรงกันว่าปีนี้เนี่ยนั้นเนี่ยเศรษฐกิจโลกนั้นก็คงจะชะลอตัวเติบโตช้ากว่าปีที่แล้วแต่ปีต่อไปคือปี2517นั้นก็คงจะรีบาวกลับมาในลักษณะที่ว่าการเติบโตนั้นเร่งตัวขึ้นนะครับอันนี้ก็เป็นประเด็นอันนึงที่เห็นตรงกันแต่ว่าก็ได้เรียนไปว่าในกรณีของประเทศไทยนั้นเนี่ยเศรษฐกิจของเรานั้นชัดเจนว่าปีนี้นั้นก็จะเร่งตัวขึ้นจากปีที่แล้วเพราะปีที่แล้วเราโตเพียง 2.6 ปีนี้เราก็โตประมาณ3-4เป็นตัวช่วงแล้วกันนะครับแต่ว่าของกระทรวงการคลังนั้นก็คาดว่าน่าจะอยู่ที่ 3.6 ประมาณนี้นะครับก็จะแตกต่างกันในระหว่างโลกกับเอเชียหรือโดยเฉพาะอาเซียนนะครับอันนี้ก็ยืนยันไปทีนี้ประเด็นก็คงอยู่ที่ว่าแล้วการดำเนินนโยบายยังไงเพราะว่าผลกระทบจากในเรื่องของโควิดนั้นก็ส่วนหนึ่งแล้วก็หลังจากโควิดยังไม่ฟื้นตัวดีนะครับก็จะมีประเด็นของเศรษฐกิจโลกเศรษฐกิจโลกนั้นหมายถึงเรื่องของราคาพลังงานกับในเรื่องของราคาอาหารซึ่งเกิดมาจากในเรื่องของภาวะสงครามในระหว่างยูเครนกับทางด้านรัสเซียนะครับซึ่งก็ตามมาด้วยอีกว่าในกรณีของเศรษฐกิจของอเมริกาซึ่งมีการขึ้นอัตราดอกเบี้ยครับอันนี้ก็มีการแลกเปลี่ยนกันในอาเซียนบวก3รัฐมนตรีคลังอาเซียนบวก3ครับซึ่งอันนี้ก็แตกต่างกันไปอีกว่าการดำเนินนโยบายอัตราดอกเบี้ยของแต่ละประเทศนั้นแตกต่างกันของเรานั้นชัดเจนว่าเราไม่ได้มองในเรื่องของเงินเฟ้ออย่างเดียวนะครับแต่ว่าเราจะมองในเรื่องของปัจจัยที่สนับสนุนให้การฟื้นตัวเพราะฉะนั้นการขึ้นอัตราดอกเบี้ยก็จะแตกต่างกันนะครับนี่เป็นสิ่งที่ได้มีการแลกเปลี่ยนกันนะครับเรื่องหนึ่งที่ ADB เพิ่งประกาศไปก็คือตัว if cap กรณีที่แม้ใส่1เอาออกไป5แล้วก็ใช้การ leverage แล้วฮะสำหรับเรื่องของเงินเอาไป funding หรือเอาไปให้กับประเทศต่างๆเนี่ยคนคงถามประเทศไทยเข้าร่วมหรือยังจะเข้าร่วมไหมมองเรื่องนี้ยังไงเรื่อง if cap if cap นั้นก็คงหมายถึงว่าเราใส่เงินเข้าไปเท่าไหร่แล้วก็สามารถที่จะออกมาได้เท่าไหร่ของเรานั้นเวลานี้เราก็เน้นในเรื่องของการกู้เงินการกู้เงินเป็นหลักเพราะเราไม่ได้ติดปัญหาในเรื่องของหนี้สาธารณะและโครงการที่เราใช้เงินกู้ของธนาคารพัฒนาเอเชียนั้นก็มีไม่มากครับในขณะนี้ก็จะมีแค่เรื่องของมอเตอร์เวย์ที่จะเชื่อมจากพัทยามาบตาพุดเข้าไปที่สนามบินอุตภเปาครับนะครับอันนั้นก็เป็นอันนึงอันที่2ก็อย่างที่เรียนก็คือว่าโครงสร้างพื้นฐานเนี่ยกว้างขอบเขตกว้างมากก็มาสู่ในเรื่องของการทำ Medical Excellence Center อันนี้ก็เป็นโครงการที่กำลังเจรจากันอยู่ในระหว่างที่เราจะใช้เงินตรงนี้เนี่ยมาปรับปรุงในเรื่องของศูนย์ความเป็นเลิศทางด้านการแพทย์ในภูมิภาคไม่ได้เน้นที่กรุงเทพมหานครแล้วคราวนี้จะไปอยู่ในภูมิภาคอันนี้ก็เป็นการสร้างความเข้มแข็งในเรื่องของการที่จะรองรับในเรื่องของวิกฤตทางด้านโรคระบาดในอนาคตอันนี้ก็เป็นสิ่งที่เรากำลังทำกันอยู่นะครับซึ่งอันนี้การเติมเงินเข้าไปเนี่ยเราก็เติมตามสัดส่วนของการถือหุ้นนะครับซึ่งที่เรียนว่ารีฟอร์มคำว่าปฏิรูปนั้นคือว่าไม่ใช่ว่าเราเติมเงินเข้าไปอย่างเดียวนะครับเงินจะมีแต่ว่าไม่ใช่ว่าเติมเงินในวันนี้แต่สิ่งที่ต้องทำก็คือว่าการประสิทธิภาพในการเรื่องของการให้เงินให้เงินช่วยเหลือกับประเทศต่างๆโดยเงื่อนไขที่ควรจะผ่อนปลนมากขึ้นงั้นถ้าพูดถึง if cap เราก็อาจจะยังไม่ได้รีบร้อนที่จะเอาเงินก้อนจากเขาขนาดนั้นยังไม่ถึงครับเพราะว่าเราก็เรียนไปว่าคำว่าปฏิรูปคือหมายถึงประสิทธิภาพของการใช้เงินอย่างเช่นของเราก็เช่นเดียวกันนะเราบอกว่าเวลานี้เนี่ยเราใช้จ่ายเงินไปเยอะ
เพราะนั้นถึงเวลาที่เราจะต้องดูเรื่องของการพัฒนาแล้วการพัฒนาที่เรียกว่าในอีกด้านนึงคือการเสริมสร้างความสามารถในการแข่งขันของเรานอกจากรัฐมนตรีว่าการกระทรวงการคลังแล้วยังมีดร.รักวรกิจโภคาธรกรรมการผู้จัดการธนาคารเพื่อการส่งออกและการนำเข้าแห่งประเทศไทยหรือ Exim Bank มาร่วมคณะด้วยซึ่ง Exim Bank ให้สัมภาษณ์พิเศษกับรายการเศรษฐกิจ Insight เรื่องการช่วยผู้ประกอบการโดยเฉพาะธุรกิจขนาดเล็กในการเปลี่ยนผ่านธุรกิจสู่ความยั่งยืนด้วยการที่เราจะเข้าไปรีฟอร์มหรือว่าสิ่งที่มันเป็นธีมของ ADB Annual Meeting อันนี้เนี่ยมันมีมุมของสถาบันการเงินเฉพาะกิจของรัฐที่ต้องไปรีฟอร์มสตรัคเจอร์ของอุตสาหกรรมในประเทศอย่างไรบ้างเราพยายามที่จะปรับพอร์ตของเราเองก่อนที่จะไปบอกให้ทุกคนปรับเนี่ยเราปรับให้เขาดูพอร์ตของเราเมื่อก่อนเรามีสินเชื่อที่เป็น BCG เนี่ยอยู่แค่ประมาณไม่ถึง 20% วันนี้ก็มีขึ้นมาเป็น 30% แล้วเราก็มีหมุดหมายที่เราตั้งว่าภายในอีก5ปีข้างหน้าเราจะกลายเป็นพอร์ต BCG 50% wow. แล้วเราทำอย่างไรเราก็พูดอย่างนั้นนั่นก็เป็นสิ่งที่เราบอกว่าก่อนที่คุณจะปรับผมปรับให้คุณดูก่อนพอร์ต BCG 50% เมื่อไหร่ครับภายในอีก5ปีข้างหน้าไม่น่าจะเกินปี2570ครับและสำหรับเวทีนี้นอกจากการประชุมระหว่างตัวแทนของภาครัฐยังมีเวทีคู่ขนานก็คือการประชุมร่วมกันของผู้บริหารระดับสูงจากภาคเอกชนในการมองธุรกิจแห่งอนาคตเพื่อความยั่งยืนไปข้างหน้าด้วยครับจากงานนี้จะเห็นได้ว่าเอกชนของเกาหลีตื่นตัวเรื่องเทคโนโลยีเพื่อความยั่งยืนพลังงานสะอาดการสร้างโอกาสใหม่ๆที่ครอบคลุมด้วยเศรษฐกิจดิจิตอลพลังด้านวัฒนธรรมของเกาหลีใต้การพัฒนาเมืองอัจฉริยะด้วยเทคโนโลยีทันสมัยการพัฒนาหุ่นยนต์รวมทั้งนวัตกรรมทางการเงินด้วยสำหรับการจัดประชุมใหญ่ครั้งถัดไปของ ADB จะจัดขึ้นปีหน้า 2-5 พฤษภาคม 2567ที่เมืองทบิลิซีเมืองหลวงของประเทศจอร์เจียซึ่งตั้งอยู่ระหว่างยุโรปตะวันออกและเอเชียตะวันตกมีพรมแดนติดกับรัสเซียตุรกีอาร์เมเนียและอาเซอร์ไบจานซึ่งได้รับอานิสงส์จากภาคการท่องเที่ยวผู้อพยพและกลุ่มทุนจากรัสเซียที่กระจายความเสี่ยงออกมานอกประเทศโดยปี2022ที่ผ่านมาเศรษฐกิจของจอร์เจียเติบโตได้ถึง 10.1%นี่คือภาพรวมที่เราได้เห็นจากการประชุมใหญ่ ADB Annual Meeting 2023นะครับจะเห็นว่าเวทีนี้ให้ความสำคัญกับเรื่องของการเปลี่ยนผ่านธุรกิจและการรับมือกับการเปลี่ยนแปลงของสภาพภูมิอากาศที่สำคัญบทบาทของ ADB จากนี้ในภูมิภาคน่าจะมีมากขึ้นจากโครงการของ IFCAP และแน่นอนครับรายการเศรษฐกิจ Insight TNN ช่อง16จะเกาะติดทุกคอนเทนต์สำคัญระดับโลกแบบนี้นำเสนอคุณผู้ชมอย่างต่อเนื่องครับขอบคุณสำหรับการติดตามรับชมรายการเศรษฐกิจ Insight นะคะคุณผู้ชมอย่าลืมค่ะกด Subscribe กดกระดิ่งกดไลค์กดแชร์ในทุกช่องทางออนไลน์ของ TNN ช่อง16นะคะแค่นี้คุณผู้ชมก็จะไม่พลาดรายการสดและก็คลิปดีๆมากมายค่ะ